कांताय कल्याण निधये निधयेर्थिनां श्री वेंकट निवासाय श्रीनिवासाय ते नमः। श्रौत स्मार्त आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त वेदार्थ विदे विखनसे नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्व विघ्नोपशान्तये। श्री गोविंद गोविंद गोविंद। अथ भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे आदिवराहक्षेत्रे वेंकटाचले कल्याणमंडपे भगवत भागवत आचार्याणां सन्निधौ एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियःपतेः पुरुषोत्तमस्य श्रीमते अखिलांडकोटि ब्रह्मांड नायकस्य श्रीभू नीला समेत श्री श्रीनिवास स्वामिनः वैवाहिक कल्याण महोत्सव कर्मांगం అస్య యజమానస్య. అందరూ మీ గోత్రాన్ని మనసులో స్మరించండి. మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ అనుకూల సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవం శ్రీ వైఖానస భగవచ్ఛాస్త్ర మార్గేణ ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీ శ్రీనివాస అర్పణమస్తు. ఓం నమో భగవతే వెంకటేశాయ. శ్రీ వెంకటాచలాధీశం శ్రియాధ్యాసితవక్షసం శ్రితచేతనమందారం శ్రీనివాసమహం భజే. అదిగో చక్కని శ్రీ క్రోధినామ సంవత్సరం ఉత్తరాయణం. సర్వమాయుర్వాసదాం సర్వేభ్య శ్రీ వైష్ణవేభ్యో నమః. సర్వేభ్య శ్రీ మహాభాగవతేభ్యో నమః. ఇదం బ్రహ్మ పునీమహే బ్రహ్మా పునాతు. శ్రీవేంకటేశమతి సుందర మోహనాంగం శ్రీభూమికాంతమరవిందతలాయతాక్షం ప్రాణప్రియా పరమపంకజ కంభుకంఠం బ్రహ్మేశ వంద్యవరదం అమృతం భజామి. భృగ్వత్రికస్య మమరీచ మధ్యే స్థిత్వాసనే కుసుమయే సముధీరయంతం శ్రీశాస్త్రసారమఖిలం విఘనో మునీంద్రం భూయో నమామి భువనైక గురుం ప్రసన్నం శ్రీమతే విఘనసే నమః. భృగుమరీచ అత్రికస్యమేభ్యో నమః. శుక్లాంబరధరం విష్ణుం శితివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్యద్వరద వక్త్రాద్యాః పారిషద్యాః పరశరం విఘ్నం నిఘ్నంతి సతతం విష్వక్సేనం తమాశ్రయే. శ్రౌతస్మార్తాదికం కర్మ నిఖిలం येन सूत्रितं తస్మై సమస్త వేదార్థవిదే విఘనసే నమః. సూత్రాణామన్యక్లుప్తానాం నేత్రం యచ్చ స్తనీకృతం సూత్రం వైఖాన సంబంధే భగవత్కర్మసూచకం. ఓం భగవతో బలేన భగవతో వీర్యేణ భగవతస్తేజసా భగవతః కర్మణా భగవతానుగృహీతో భగవతానుధ్యాతో భగవన్ ధ్యాత్వా భగవత్కర్మ కరిష్యామి తద్భగవాననుమన్యతాం ప్రాణానాయమ్యా. అస్య దేవదేవస్య భగవతో నారాయణస్యాశ్రయపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార స్వరూపస్య శ్రీ భూనీలా సమేత శ్రీ శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం కర్మణి స్థండిల పరిధి పరిస్తరణ సర్వోపకరణ శుద్ధ్యర్థం సర్వత్ర ప్రోక్షణార్థం శుద్ధి పుణ్యాహవాచనాఖ్యం కర్మ కరిష్యన్నాదో నిర్విఘ్నేన పరిసమా ఆవాప్యర్థం విశ్వక్సేన ఆరాధనాఖ్యం కర్మణి తరంగకరకారాధనం కరిష్యే. ఓం ధారాజదప్తశ్రమాణశేషు ధరచ్చరిత్త పరిపూరితేషు అపోభిగృహన్ ప్రతిమాదకిష్యే కృణోమి దత్తాగం శితరగుం సుధర్మ ఇదమాపశ్యమా శివతమా శాంతా శాంతనమా శుభా శుభతమా పూతా పూతనమా పుణ్యా పుణ్యతమా మేధ్యా మేధ్యతమా అమృతా అమృతరసాః పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మిభిः ఏతే శతం వరుణయే సహస్రం యజ్ఞయా పాజాపితరా పురుత్ర తేభ్యో న ఇంద్రస్య విదోత విష్ణుర్విశ్వే దేవా అముంజంత మరుతస్వస్త్యా. ఓం వరుణమావాహయామి ప్రచేతసమావాహయామి రక్తాంబరధరమావాహయామి యాతస్పతిమావాహయామి పార్శ్వేగ్నిమావాహయామి ధారాయాం వాయుమావాహయామి కంఠే మమావాహయామి కుక్షో వాకాశమావాహయామి పుష్పే ఫుల్లమావాహయామి ఆవాహన దేవతాభ్యో నమః. వరుణాయ నమః ఆసనం సమర్పయామి. వరుణాయ నమః పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి. వరుణాయ నమః ప్రచేతసే నమః రక్తాంబరధరాయ నమః యాదస్పదయే నమః వరుణాయ నమః పుష్పాన్ని సమర్పయామి. వరుణాయ నమః గుడోపహారం నివేదయామి తాంబూలం సమర్పయామి. వరుణాయ నమః సర్వోపచారాన్ సమర్పయామి. సుధీశ్వరాయ విద్మహే పాశహస్తాయ ధీమహి తన్నో వరుణ ప్రచోదయాత్. వరుణాయ నమః సర్వోపచారాన్ సమర్పయామి. ఆదో నిర్విఘ్నేన పరిసమా ఆవాప్యర్థం విశ్వక్సేనారాధనం కరిష్యే. విశ్వక్సేనం చతుర్బాహుం సింగచక్రసమన్వితం జగాపదం శృంగకేతం సుపుష్పర్థవాహనం పూర్వాషాఢోద్భవం దేవం దక్షిణాముఖమర్చయేద ఆగ్నేయస్మాతజామహే త్వా విశ్వేశదాత్తం హితోన శంభో వైరాజంతైర్హదనిధత్తాం ప్రీష్యామ దేశోపధానామనాదర్యామి శస్తాంతనిదాంతధాతు పద్మాకారమండలే బొంబోహ విశ్వక్సేనమావాహయామి శాంతమావాహయామి హరమావాహయామి అమితమావాహయామి నిత్యానుభాగినమావాహయామి తద్దక్షిణే సూత్రవతీమావాహయామి వామే జగామావాహయామి సూత్రవతీ దిగా సమేత శ్రీ విశ్వక్సేనాయ నమః ఆసనం సమర్పయామి. విశ్వక్సేనాయ నమః పాద్యం సమర్పయామి అర్ఘ్యం సమర్పయామి ఆచమనీయం సమర్పయామి. విశ్వక్సేనాయ నమః శాంతాయ నమః హరాయ నమః అమితాయ నమః నిత్యానుభాయినే నమః సూత్రవత్యై నమః జయాయ నమః సూత్రవతీ దిగా సమేత శ్రీ విశ్వక్సేనాయ నమః పుష్పాన్ని సమర్పయామి గుడోపహారం నివేదయామి తాంబూలం సమర్పయామి సర్వోపచారాన్ సమర్పయామి. విశ్వక్సేన స్మృతో రాజా భగవాన్ సర్వకర్మణః తస్మాత్ రాణ్యమపాసీత కర్మణాం విఘ్నశాంతయే ఆరంభే కర్మణాం పుష్టిం విజ్ఞానాం ప్రసమాప్త్యన కుర్యాత్ సపరివారస్య విశ్వక్సేనస్య పూజనం భవద్భిరనుజ్ఞాతః సుపుణ్యం పుణ్యాహం వాచకిష్యే వాత్స్యతాం సుపుణ్యాహం కరోమి కురుష్వ స్వస్తి సుప్రోక్షితం అస్తు. ప్రజాపతి ప్రజాం ప్రజాం ప్రజాపతి శాం జంతు ఘోరాణి శాం జంతు పాపాని శాం జంతు గీతయః శుభాని వర్ధంతాం వర్ధంతాం శుభాని శాం జంతు ఘోరాణి శాం జంతు పాపాని శాం జంతు గీతయః శుభాని వర్ధంతాం వర్ధంతాం శుభాని శాం జంతు ఘోరాణి శాం జంతు పాపాని శాం జంతు గీతయః శుభాని వర్ధంతాం వర్ధంతాం శుభాని. ఓం అతో దేవా అవంతనో యతో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభిః ఇదం విష్ణుర్విచక్రమే త్రేధానదధేవరం సమూఢమస్య భాగం సురే త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభిः. దేవాభ్యః తతో ధర్మాణి ధారయన్ని విష్ణోః కర్మాణి పశ్యతి యదో వ్రతాని పుష్పసి ఇంద్రస్య యత్యः సఖా తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూర్యः దివీవ చక్షురాదరం తద్విప్రాజో విపణ్యమో జాగ్రభాగం సస్సమింధతే విష్ణోర్యత్పరమం పదం ద్రవిణోదా ద్రవిణసస్తురస్య ద్రవిణోదా సనరస్య ప్రియం సతే ద్రవిణోదా వీరపదే మిషన్ ద్రవిణోధారాసతే దీర్ఘమాయుః భద్రం కర్ణే విశృణుయామ దేవా భద్రం పశ్యేమాక్షభిర్యజత్రాः స్థిరైరంగైస్తుష్టువాగం సస్తనోభిర్విషేమ దేభైదం యదాయుః శతమిన్న శరదో అంతిదేవాగిత్రాణశ్చక్రాజరసం తనూనాం పుత్రాసో యత్ర పితరో భవంతి మానో మధ్యారేణ శదాయుక్తంతోః అతిథిర్ద్యౌరతిథిరంతరిక్షమతిథిర్మాతా సపితా స పుత్రः విశ్వే దేవా అతిథిః పంచజనా అతిథిర్జాతమతిథిర్జనిత్వం యత్పుణ్యం నక్షత్రం తద్భట్కుర్వీదోపవ్యుషం యదా why సూర్యముదేతి అథ నక్షత్రం నయతి యావతి తత్ర సూర్యో గచ్చేత్ యత్ర జఘన్యం పశ్యేత్ తావత్ గర్వేత యత్కారీ స్యాత్ పుణ్యాహ ఏవ కురుతే. ఓం భూః భూర్భువస్వరోం శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం జగర్మణి స్థండిల పరిధి పరిస్తరణ సర్వోపకరణ శుత్యర్థం సర్వత్ర ప్రోక్షణార్థం పుణ్యాహం భవంతో భ్రమంత పుణ్యాహం కర్మణోస్తు పుణ్యాహం కర్మణోస్తు పుణ్యాహం కర్మణోస్తు. స్వస్తి న ఇంద్రో వృత్తశ్రవా స్వస్తి న పూషా విశ్వవేదాః స్వస్తి నస్తార్క్ష్యో అరిష్టనేమి స్వస్తి నో బృహస్పతిర్దధాతు. ఓం భూః పూర్వోక్త కర్మణి పూర్వోక్త యనమానాయ పుణ్యాహం స్వస్తిం భవంతో భ్రమంత కర్మణి స్వస్తి పుణ్యాహం స్వస్తిం భవంతో భ్రమంత కర్మణి స్వస్తి పుణ్యాహం స్వస్తిం భవంతో భ్రమంత కర్మణి స్వస్తి. రుధ్యాస్మహవ్యేర్నమధోపసత్యా మిత్రం దేవం మిత్రధేయన్నో అస్తు అనురాధాన హవిషా వర్ధయంతః శతం జీవేమ శరదः సమీరాः. ఓం భూః భూర్భువస్సువరోమస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలాసమేత శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం కర్మణి సర్వత్ర ప్రోక్షణార్థం పుణ్యాహం వృద్ధిం భవంతో భ్రమంత కర్మర్ధ్యనాం పుణ్యాహం వృద్ధిం భవంతో భ్రమంత కర్మర్ధ్యనాం పుణ్యాహం వృద్ధిం భవంతో భ్రమంత కర్మర్ధ్యనాం వృద్ధిః సమృద్ధిః పుణ్యాహం సమృద్ధిః. ఆపోహిష్టామయో భవస్థానపూర్జే తథాదన మహేరణాయ చక్షసే యోపశ్వతమోరసస్తస్య భార్యతే హనః ఉచితేర్వ మాతరः తస్మా అరంగమామవో యస్య క్షయా యజన్పథ ఆపో జనయథా జనः. ఓం పవమానస్సువర్జనः పవిత్రేణ విదర్శనిः యः పోతా సపునాతమా పునంతమాదేవ జనాः పునంతమనమోధయ పునంత విశ్వ ఆజమः జాతవేదः పవిత్రమదే పవిత్రేణ పునాహిమ శుక్రేణ దేవదీప్యతే అగ్నే కృత్వా క్రతూగం వృణ యత్తే పవిత్రమర్చిషి అగ్నే వితదమంతర బ్రహ్మదేన పునీమహే ఉభాభ్యాం దేవసవితः పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే వైశ్వదేవి పునతి దేవ్యాగాదే యస్యే భక్మే స్తనవో వీతపృష్ఠాः తయా మదంతः సదమార్త్యేషు వయగ్గస్యామపతయోరయీణాం వైశ్వానరో రశ్మిభిర్మా పునాత్ వాతः ప్రాణేనే శిరోమయో భూः ద్యావా పృथिवी పయసాపయోభిः అర్తావరీ జగ్నియే మా పునీతాం బృహద్భిः సవితస్త్రుభిः వరిశిష్టైర్దేవన్మభిः అగ్నిరక్షైः పునాహిమా येन దేవా అపునత येनापो దివ్యం కషः తేన దివ్యేన బ్రహ్మణా ఇదం బ్రహ్మ పునీమహే యః పాపమానీరధ్యేతి ఋషిభిः సంభృతగం రసం సర్వగం సపూతమస్యాది సుతితం మాతరిష్మణ పాపమానీర్యో అధ్యేతి ఋషిభిः సంభృతగం రసం తస్మై సరస్వతీ దుహే క్షీరగం సర్పిర్మధూదగం పాపమానీ స్వస్యయనీः సుదుఃఖాహి పయస్వతీः ఋషిభిः సంభృతో రసः బ్రాహ్మణేష్వమృతగం హిదం పాపమానీర్తిహन्तనः ఇమం లోకమధో అమం కామాన్ సమర్థయంతు నః దేవైర్దేవైः సమాభృతాः పాపమానీ స్వస్తియనీः సుదుఃఖాహి घृतश्चितः ఋషిభిः సంభృతో రసः బ్రాహ్మణేష్వమృతగం హితం येन దేవాः పవిత్రేణ ఆత్మానం పునతే సదా తేన సహస్రధారేణ పాపమాన్యః పునంతమా ప్రాజాపత్యం పవిత్రం శుతోద్యామగం హిరణ్మయం తేన బ్రహ్మవిదో వయం భూతం బ్రహ్మ పునీమహే ఇంద్రస్వనీతే సహ మా పునాత్ సోమస్వస్త్యావరుణः సమీచ్యా యమో రాజా ప్రమృణాభిः పునాతుమా జాతవేదా మూర్జయంత్యా పునాత్ తచ్చంయోరావృణీమహే గాతిం యజ్ఞాయ గాతిం యజ్ఞపతయే నైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యः ఊర్ధ్వం జగాత భేషజం షన్నో అస్త్వద్పదే సంచతుష్పదే. ఓం శాంతి శాంతి శాంతి. ప్రాత్యాన్ దిశ దేవార్త్వజో మార్జగింతాం దక్షిణాయాన్ దిశ మాసాః పితరో మార్జగింతాం ప్రతీత్యాన్ దిశ గృహాः పశవో మార్జగింతాం ఉదీత్యాన్ దిశ్యాపమోషధయో వనస్పతయో మార్జగింతా ఊర్ధ్వాయాన్ దిశ యజ్ఞ సంవత్సరో యజ్ఞపతిర్మార్జగింతాం మదోధరాధరైర్నాయేభ్యో మార్జగింతాం అనోరణీయాన్ మహతో మహీయానాత్మా గుహాయాం నిహితోస్య దంతోః. తమకృతం పశ్యతి వీతశోకో ధాతు ప్రసాదాన్ మహిమానమీశం వాస్తోష్పదే ప్రతిజానీహస్మాన్ స్వావేశో అనమీవో భవానః యత్వేమహే ప్రతిదన్నోజుషశ్వశన్న ఏధి ద్విపదే సంచతుష్పదే. వరుణాయ నమః, విశ్వక్సేనాయ నమః. పునఃపాదర్ఘ్యాచమనీయం సమర్పయామి. వరుణాయ నమః, విశ్వక్సేనాయ నమః. యథాసుఖం యథాస్థానం ప్రవేశయామి. శోభనార్థం క్షేమాయ పునరాగమనాయ చ. ఓం సప్తగిరిసుందరాయ నమో నమః. చక్కగా స్వామివారు తమ తిరుకళ్యాణాన్ని శుభంగా శుభమైనటువంటి ఈ బృహస్పతి వారన్నాడు విశ్వక్సేన ఆరాధనాపూర్వకంగా ఆరంభించి శాంతి సూక్త విశేషంతో కూడినటువంటి శాంతిరస్తు పుష్టిరస్తు తుష్టిరస్తు అంటూ వరుణ సూక్త పూర్వకంగా ఆ సమస్తమైనటువంటి భక్తులకు శుభం కలగాలని చక్కగా ఆశీర్వదించారు. అద్భుతమైనటువంటి స్వామివారు తమ నిత్య తిరుకళ్యాణోత్సవ విశేషంలో భాగంగా విశాలమైనటువంటి తమ స్వర్ణ సింహాసనం మీద నుంచి చిరునవ్వులు చిందిస్తూ తామున్నటువంటి స్థానానికి ఈశాన్య దిగ్భాగంలో వేదిక మీద పాలికలపైన సమస్తమైనటువంటి పరివార దేవతలను దిక్పాలకులను చక్కగా ఆహ్వానించి వారి అనుగ్రహం విశ్వానికి కలిగేటట్లుగా యజమాని స్థానం నుంచి అనేక విధాలైనటువంటి ధాన్య విశేషాలతో పుష్ప సమూహాలతో పరిమళభరితమైనటువంటి తులసి మొదలైనటువంటి మాలా విశేషాలతో కూడిన పూజా ద్రవ్యాలతో చక్కగా సమస్తమైనటువంటి పరివార దేవతలను ఆహ్వానించి బ్రహ్మ ఇంద్ర యజ్ఞి అగ్ని యమ వరుణ వాయువాది సమస్త దిక్పాలకులను కూడా ఆహ్వానించారు. స్వర్ణ పుష్పాంకురారోపణాన్ని నిర్వహించి అదిగో ఘంటానాద పూర్వకంగా తర్వాత కార్యవిశేషమైనటువంటి ప్రతిసర బంధన పూజాత్మకమైన కార్యాన్ని స్వామివారు యథావిధిగా నిర్వహిస్తూ ఉన్నారు. ఇందిరారమణ గోవింద గోవింద. కోటి బ్రహ్మాండ నాయకస్య శ్రీ భూనిలా సమేత శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం కర్మణి ప్రతిసరబంధన దేవతారాధనం కరిష్యే. ఓం యమర్పయంతి మనయో హవిర్యోజో హిడానర్విబుధా విరాజన్నే తమ్మయదోషాయస్యాననాగ్నిం విపణాని వదంతు. ఓం శేషమావాహయామి సహస్రశీర్షమావాహయామి అనంతమావాహయామి నాగరాజమావాహయామి రక్షాసూత్రాధిష్టాన దేవతాభ్యో నమః. శేషాయ నమః. ఆసనం సమర్పయామి. శేషాయ నమః. పాద్యం సమర్పయామి. అర్ఘ్యం సమర్పయామి. ఆచమనీయం సమర్పయామి. శేషాయ నమః. పుష్పాని సమర్పయామి. శేషాయ నమః. గుడోపహారం నివేదయామి. తాంబూలం సమర్పయామి. సర్వోపచారాన్ సమర్పయామి. ఓం స్వస్తి నో మిమీతామశ్వినా భగ స్వస్తి దేవ్యదీతర నిర్వణాః స్వస్తి పూషా అసూరో దధాతన స్వస్తి ద్యావా పృథివీ సుచేతునా స్వస్తయే వాయుముపప్రవామహే సోమం స్వస్తి భువానస్య యస్పతేః బృహస్పతిం సర్వాగణం స్వస్తయే స్వస్తయా ఆదిత్యాసో భవంతు నః విశ్వే దేవానో అద్యా స్వస్తయే వైశ్వానరో వసూరగ్ని స్వస్తయే దేవా మంత్రభవ స్వస్తయే స్వస్తి నో రుద్రః పాత్వం హాసః స్వస్తి మిత్రావరుణా స్వస్తి మధ్యే రేవతి స్వస్తి నగింద్రశ్చాగ్నిశ్చ స్వస్తి నో అదితే కృధి స్వస్తి బంధామనూజరేమ సూర్యా చంద్రమధా వివ పునర్దధతాజ్ఞాదాజానతా సంగామేమహి స్వస్త్యానంతార్క్షమరిష్టనేమిం మహద్భూతం వాక్యసం దేవతానాం అసురగ్నమింద్రాసకం సమత్సూ బృహత్య శోణావామివారోహేమ అంభోముచా మాంగిరా సంగయం యస్వస్త్యాత్రేయం మనాసా జతార్క్ష్యం ప్రజాతమానిశరణం ప్రపద్యే స్వస్తిశం బాధే స్వభాయన్నో అస్తు శుభాగుం శుభాం. ఓం నమో గరుడాచల నివాసాయ నమో నమః. అదిగో స్వస్తి మంత్రార్థ అక్షతాపూర్వకమైనటువంటి విశేషంతో సర్పరాజు ఆదిశేషుడిని ధర్మకంకణ స్వరూపాలను యజమాని స్థానం నుంచి స్వామివారు స్వయంగా తన ఆధ్వర్యంలో అర్చింపజేశారు. యజమాని స్థానం నుంచి తాను బాధ్యతా విశేషాన్ని స్వీకరించి అర్చించి సర్వాంతర్యామిగా తాను ఒకవైపు ప్రకాశిస్తూ మరొక వైపు అద్భుతమైనటువంటి స్వర్ణ సింహాసనం మీద శ్రేష్టమైనటువంటి ఆభరణ విశేషాలతో కూడినటువంటి కాంతులు అన్ని వైపులా నిండుతుండగా అద్భుతమైనటువంటి గజపుష్పమాలాది ధారణ విశేషాలతో ప్రకాశిస్తూ స్వామివారు అదిగో తాము ధర్మస్వరూపమైనటువంటి సర్పరాజు ఆదిశేషుడిని ధర్మకంకణంగా స్వీకరించేటువంటి శుభంకరమైన క్షణాలు ఇవి. అచ్యుతం కేశవం రామనారాయణం కృష్ణదామోదరం వాసుదేవం హరిం శ్రీధరం మాధవం గోపికావల్లభం జానకీనాయకం రామచంద్రం భజే. సమస్తమైన భక్తులు తమ తమ గోత్ర విశేషాలతో కూడినటువంటి నక్షత్ర నామ విశేషాలతో భగవత్ సంకల్పపూర్వకంగా భక్త సంకల్పాన్ని జోడించి నాశరహితుడైనటువంటి కేశవుడు నారాయణుడు కృష్ణుడు దామోదరుడుగా వాసుదేవుడుగా ఎవరైతే గోపికావల్లభుడుగా ఉంటూ మాధవుడుగా ప్రకాశిస్తున్నాడో అటువంటి రామచంద్ర ప్రభో మీకు నమస్సుమాంజలులు అంటూ ఆ స్వామిని కీర్తిస్తూ ఉన్నారు. దీనోద్ధరణ రామ హరే దీనదయాళో కృష్ణ హరే దీనోద్ధరణ రామ హరే దీనదయాళో కృష్ణ హరే రఘుకుల తిలక రామ హరే యదుకుల భూషణ కృష్ణ హరే దశరథ నందన రామ హరే దేవకీతనయా కృష్ణ హరే తాపసరాజన రామ హరే దానవ భజన కృష్ణ హరే దీనోద్ధరణ రామ హరే దీనదయాళో కృష్ణ హరే. ప్రభో రామచంద్ర ప్రభువుగా దశరథ రాజనందనుడుగా తండ్రి గారికి ఇచ్చిన మాటను చక్కగా చెల్లించిన పితృవాక్య పరిపాలకుడివి. విశ్వాన్నంతా కూడా అద్భుతమైనటువంటి అధ్యాత్మ వీచికా తరంగాలతో భగవద్గీతాది స్వరూప విశేషాలతో అలరించి జ్ఞానబోధన అందించినటువంటి దివ్యస్వరూపుడివి. మీకు నమస్సుమాంజలులంటూ స్వామిని కీర్తిస్తుండగా అదిగో విఖనస ముని ప్రోక్తమైనటువంటి విధానంతో భగవానుడు సప్తగిరి సుందరుడుగా సప్తగిరి సార్వభౌముడుగా తాము తమ యొక్క స్వర్ణ సింహాసనం మీద నుంచి దివ్య స్వరూపంతో తమ యొక్క దక్షిణ హస్తానికి చక్కగా సర్పరాజు ఆదిశేషుడిని అద్భుతమైనటువంటి ధర్మకంకణ స్వరూపంగా స్వీకరించి ధరించారు. అదిగు భగవానుడు చిరునవ్వులతో తనను నిరంతరం ఉపాసించేటువంటి తన యొక్క స్వరూపాలు తన శక్తి రూపాలే అయినటువంటి రమారమణిని భూరమణిని కూడా చేరదీసి వారిని తన భాగస్వాములుగా స్వీకరించేటువంటి ఈ శుభ సందర్భంలో అదిగో సాక్షాత్తు శ్రీ మహాలక్ష్మి వారిని నిత్య కన్యకా స్వరూపిణిని సంభావించి చక్కగా తన యొక్క సంకల్పానుసారం వారికి కైంకర్య పొరల ద్వారా చక్కగా వామహస్తానికి అద్భుతమైనటువంటి ధర్మకంకణ ధారణ విశేషాన్ని నిర్వహిస్తుండగా చిరునవ్వులతో శ్రీ మహాలక్ష్మి వారు ఆ కంకణ విశేషాన్ని స్వీకరించి శాస్త్ర మర్యాదానుసారం స్వామివారికి చక్కని భాగస్వామినిగా ఆ ధర్మకార్యాన్ని నిర్వహిస్తూ విశ్వాన్ని చిరునవ్వులతో ఆశీర్వదిస్తూ ఉన్నారు. భగవత్ సంకల్ప విశేషంతో ఆయా అధికారాలను నిర్వహిస్తున్నటువంటి సమస్త దేవతలు కూడా అదృశ్య రూపంతో స్వామివారిని సేవిస్తూ ఉండగా శాస్త్రమర్యాదానుసారం శ్రీ మహాలక్ష్మి చక్కగా తాము కంకణధారిణి అవగా మరో దివ్య స్వరూపంతో ప్రకాశిస్తున్న సాక్షాత్ భూరమణి భూమహాలక్ష్మి వారు కూడా అదిగో భగవత్ సంకల్పానుసారం చక్కగా కైంకర్య పరులు అందిస్తున్నటువంటి ఆ ధర్మ కంకణ స్వరూపాన్ని తమ యొక్క వామహస్తానికి ఎడమ చేతికి చక్కగా ఆ ధర్మ కంకణ విశేషాన్ని స్వీకరించి ధరించి భగవత్ కైంకర్య రూపాత్మకమైనటువంటి ఈ చక్కని కళ్యాణ విశేషంలో నిత్యకన్యకా స్వరూపిణులుగా తమ వంతు భాగస్వామ్యాన్ని ధర్మాన్ని వారు నిర్వహించారు. కైంకర్య పరులు చక్కగా కంకణ ధారణాత్మకమైన కార్య విశేషాలను నిర్వహించి భగవత్ సంకల్పానుసారం వారి ఆజ్ఞానుసారం తాము స్వయంగా ఆత్మరక్షారూపాత్మకమైన కంకణ విశేషాన్ని చక్కగా ధరిస్తూ భగవద్ ఆరాధనలో భాగంగా సాగుతూ ఆగమ స్వరూపంతో సాగుతున్నటువంటి కార్యంలో భాగంగా ఆ తరువాత అదిగో భగవంతుని యొక్క పాదపద్మ ద్వంద్వానికి నమస్కరించి స్వామివారి ఆజ్ఞానుసారం ఆ తరువాత ఆఘార కర్మ అనేటువంటి అగ్నికార్య రూపాత్మకమైనటువంటి కార్య విశేషాన్ని ఘంటానాదాల మధ్య అదిగో ఆచార్యులు నిర్వహించబోతుండగా స్వయంగా భగవత్ సంకల్పానుసారం వారి యాజమాన్యంలో తాము అదిగో కైంకర్య పరులు ఆరంభిస్తున్నారు ఆఘార కర్మ. గోవింద. శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం కర్మణి ఔపాసనాగ్నౌ అగ్ని ప్రతిష్టాపనం కరిష్యే. ఓం ఏతోన్వింద్రం స్తవామ శుద్ధం శుద్ధేన సామ్నా శుద్ధైరుక్తైర్వా వృద్ధాంశం శుద్ధ ఆశీర్వాన్మభక్తే ఇంద్రశుద్ధో న ఆగహి శుద్ధ శుద్ధాభిరుతిభిः శుద్ధోర్యం నిధార్య శుద్ధో మమత్తి సౌమ్యः ఇంద్రశుద్ధో హినోర్యం శుద్ధో రత్నాని దాశురే శుద్ధో వృత్రాణి జగ్మషే శుద్ధో వాజం సుదాసతి మయి దేవాద్రవిణమాజనంతాం మయ్యాశీరస్తు మయి దేవహూతిः దేవ్యాహోతారావణయంత పూర్వేరిష్టాస్యామదనవాసువీరాः దేవీ షడర్వీర్ణక్రణోత విశ్వే దేవాసయ హవీర్యధ్వం మాహాస్మహి ప్రజయామాతనోభిర్మారధామత్వశతే సోమరాజన్ జాతవేదో భువనస్య రేతయః సంజతపసో యద్యనిష్యతే అగ్నిమశ్వత్థాదరిహవ్యవాహకం శమే గర్భాంజనయన్యోమయో భోః ఘృతప్రదేకో ఘృతయో నిరగ్నికృతైः సమిద్ధో ఘృతమస్యాన్నం ఘృతప్రశస్త్వాచరితో వహంతి ఘృతం పిబన్ సుగిడాయక్షి దేవాన్ ఆయుర్దా అగ్నే హవిషో జషానో ఘృతప్రదీకో ఘృతయో నిరేధి ఘృతం పీత్వా మధుజారగవ్యం విదేవపుత్రమభిరక్షణా ఉపావరోహ జాతవేద పునస్తం దేవేభ్యో హవ్యం వహన ప్రజానన్ ఆయుః ప్రజాకం ర్యమస్మాసతే క్షితిస్రోదేదిహినోదరోణి అదితేన మన్యస్వ అనుమదేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిద ప్రసువా బ్రహ్మజిజ్ఞానం ప్రథమం పరస్తాద్విహీమతస్సురుజో వేన ఆవహ సబుద్ధనయా ఉపమా అస్య విష్టా సదశ్చయో నమసతశ్చ వివహ ఓం భూబ్రహ్మాణమావాహయామి ప్రజాపతిమావాహయామి పితామహమావాహయామి హిరణ్యగర్భమావాహయామి బ్రహ్మణే నమః ఇదమాసనం. సోమో ధేనుకం సోమో అర్వంతమాశకం సోమో వీరంకరమన్యం దదాతి సాధన్యం విదత్యకం చ భేగం విదశ్రవణం యోధరా చ తస్మై ఓం భూస్వమమావాహయామి ఓం భవర్యజ్ఞాంకమావాహయామి ఓం సువృందమావాహయామి ఓం భూర్భువస్వశ్చంద్రమావాహయామి సోమస్య ఈదామాసనం బ్రహ్మణే నమః సర్వోపచారాన్ సమర్పయామి సోమాయ నమః సర్వోపచారాన్ సమర్పయామి బ్రహ్మన్ ప్రోక్షిష్యామి ప్రోక్షజిగ్నం దేవతావర్ధయిత్మన్నాగస్య పృష్ఠేయమానో తదప్తరుషీనాగం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞం కిరమాణం చ ధీః ఓం ప్రోక్ష్య సోమ ప్రోక్షిష్యామి ప్రోక్షజిగ్నం దేవతావర్ధయిత్మన్నాగస్య పృష్ఠేయమానోస్తు సప్తరుషీనాగం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమానం చ ధీః ఓం ప్రోక్ష్య పవిత్రే स्तो वैष्णव्ये स्तो यज्ञये स्तो वाजभूते स्तो विष्णोर्मनधा भूते स्तो यज्ञस्य पावने स्तः परशरश पवित्रे स्तो वैष्णव्यो देवसमितप्रसवपुनात्पच्छत्रेण पवित्रेण वसो सूर्यस्य रश्मिभिरापो देवीरग्रे भुवो अग्रे गुवोऽग्रे यमं यज्ञं न यदाग्रे यज्ञमिदं दत्त युष्मानिन्द्रो वृणीत वृत्रतूर्ये यूयमिन्द्रमवृणीर्थं वृत्रतूर्ये प्रोक्षितास्था विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापि नारायणमावाहयामि ब्रह्मण्णप्रणेष्यामि गिडमानवाजं यच्छाप्रणि यज्ञं देवतावर्धयत्पन्नाकस्य पृष्ठे ईडमानो सदप्तरुहीणागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं गिडमानं च धेः ఓం ప్రణయా సోమాపప్రణేష్యామి గిడమానవాజం యచ్చా ప్రణయ యజ్ఞం దేవతావర్ధయత్పన్నాకస్య పృష్ఠే ईडमानो తదప్తరుహీణాగం సుకృతాం యత్ర లోకస్తత్రేమం యజ్ఞం యజమానం చ దేహి ఓం ప్రణయా కోపః ప్రణీత స్వప్రణయత్వాపో దేవీ ప్రణయాని యజ్ఞం సాధయంతు నః ఇదం మదంతేర్కృతభట్టాముదాకసహస్రమోషం గిడమానేన్యంచతీః ప్రజాపతిమావాహయామి ఇంద్రమావాహయామి అగ్నిమావాహయామి సోమమావాహయామి అగ్నిమావాహయామి సోమమావాహయామి అగ్నిశోమావాహయామి ప్రజాపతిమావాహయామి బ్రహ్మాణమావాహయామి ఇంద్రమావాహయామి. వసూనావాహయామి, మరుతావాహయామి, రుద్రానావాహయామి, ఆపావోపాస్పృశ్య శ్రీ మహావిష్ణుమావాహయామి, బృహస్పతిమావాహయామి, మిత్రమావాహయామి, వరుణమావాహయామి, ఆదిత్యానావాహయామి, అశ్వినావాహయామి, పూషణమావాహయామి, కక్షమావాహయామి, కక్షదేవత సోమమావాహయామి, ఔపాసన యజ్ఞమావాహయామి, యజ్ఞదేవత విశ్వాన్ దేవానావాహయామి, సర్వదేవానావాహయామి, ఆజ్యభాగే ప్రజాపతయే దృష్టినిర్వమామి, బ్రహ్మణే దృష్టినిర్వమామి, ఇంద్రాయ దృష్టినిర్వమామి, అగ్నయే దృష్టినిర్వమామి, సోమాయ దృష్టినిర్వమామి, అగ్నయే దృష్టినిర్వమామి, సోమాయ దృష్టినిర్వమామి, అగ్ని సోమాభ్యాం దృష్టినిర్వమామి, ప్రజాపతయే దృష్టినిర్వమామి, బ్రహ్మణే దృష్టినిర్వమామి, ఇంద్రాయ దృష్టినిర్వమామి, వసుభ్యో జ్యేష్ఠనిర్వమామి, మరుద్భ్యో దృష్టినిర్వమామి, రుద్రేభ్యో దృష్టినిర్వమామి, ఆపావోపాస్పృశ్య శ్రీ మహావిష్ణవే దృష్టినిర్వమామి, బృహస్పతయే దృష్టినిర్వమామి, మిత్రాయ దృష్టినిర్వమామి, వరుణాయ దృష్టినిర్వమామి, ఆదిత్యేభ్యో దృష్టినిర్వమామి, అశ్విభ్యాం దృష్టినిర్వమామి, పూష్ణే దృష్టినిర్వమామి, కక్షాయ దృష్టినిర్వమామి, కక్షదేవత సోమాయ దృష్టినిర్వమామి, ఔపాసన యజ్ఞాయ దృష్టినిర్వమామి, యజ్ఞదేవత విశ్వేభ్యో దేవేభ్యో దృష్టినిర్వమామి, సర్వదేవేభ్యో దృష్టినిర్వమామి, ఆద్యం దృప్యతిస్రయామి, జరం దృప్యతిస్రయామి, అగ్నే ద్యోతరసి సమిదసి స్వాహ. అమృతమసి వారుణమసి అంతరితకం రక్షో అంతరిత అరాతయః ప్రత్యుష్టకం రక్ష ప్రత్యుష్ట అరాతయః చిత్పతిస్థాపనా త్వచ్ఛిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిः స్వాహ. వాక్పతిస్థాపనా త్వచ్ఛిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిः స్వాహ. దేవస్వాదిపదాపనా త్వచ్ఛిద్రేణ పవిత్రేణ వసో సూర్యస్య రశ్మిభిः స్వాహ. కరసంపూర్ణావాసమిధో గృహీత్వా మూలాగ్రాభ్యాం కృతం స్పర్శయిత్వాభ్యర్చ్య అక్షత ఆజ్య చురుభిः ఇమామే అగ్నిష్టకాధేనవ సంత్వేగా చ శతం చ సహస్రం చ ఆయతం చ నియతం చ ప్రయతం చ అర్పదం చ న్యర్పదం చ సముద్రశ్చ మధ్యం చ అంతస్య పరార్థస్య ఇమామే అగ్నిష్టకా ధేనవः సంతు. ఇంద్రాయ నమః, అగ్నయే నమః, యమాయ నమః, నిరుతయే నమః, వరుణాయ నమః, వాయువే నమః, కుబేరాయ నమః, ఈశానాయ నమః, అగ్నయే నమః, జాతవేదసే నమః, సహోజసే నమః, జరాప్రభవే నమః, విసర్పణే నమః, వైశ్వానరాయ నమః, జాతవేదసే నమః, అదితేన మన్యస్వ, అనుమతేన మన్యస్వ, సరస్వతేన మన్యస్వ, దేవసవిత ప్రసువా షష్ఠి శతసహస్రాణ్యగితమక్షయమర్పదమానయ అయంత యద్మ ఆత్మా జాతవేదస్తేనేత్యస్వవర్తస్వజేత్తవర్తకిదాస్మాన్ ప్రతిగాపశబిర్బ్రహ్మవర్చసేనాన్నాద్యేన సమేధాయ స్వాహా. వాయువ్యాదాగ్నేయాంతం ప్రజాపతయే స్వాహ, నైరుత్యాదీశానాంతం ఇంద్రాయ స్వాహ, అగ్నయే స్వాహ, సోమాయ స్వాహ, అగ్నిశోమాభ్యాగు స్వాహ, ప్రజాపతయే స్వాహ, బ్రహ్మణే స్వాహ, ఇంద్రాయ స్వాహ, వసుభ్య స్వాహ, మరుద్భ్య స్వాహ, రుద్రేభ్య స్వాహ, ఆపావోపస్పృశ్య శ్రీ మహావిష్ణవే స్వాహ, బృహస్పతయే స్వాహ, మిత్రాయ స్వాహ, వరుణాయ స్వాహ, ఆదిత్యేభ్య స్వాహ, అశ్విభ్యాగు స్వాహ, పూష్ణే స్వాహ, కక్షాయ స్వాహ, కక్షదేవత సోమాయ స్వాహ, ఔపాసన యజ్ఞాయ స్వాహ, యజ్ఞదేవత విశ్వేభ్యో దేవేభ్య స్వాహ, సర్వదేవేభ్య స్వాహ, ఓం భూ స్వాహ, ఓం భవ స్వాహ, ఓం శవ స్వాహ, ఓం భూర్భువ స్వ స్వాహ. అదితేన్మమగ్గుస్తాః, అనమదేన్మమగ్గుస్తాః, సరస్వదేన్మమగ్గుస్తాః, దేవసవితః ప్రాసావీః. అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలాసమేత శ్రీనివాస స్వామినః వైవాహిక మహోత్సవాఖ్యం చ కర్మణి ఔపాసనాగ్నౌ ఆఘారాంతే స్వర మంత్ర అక్షరక్రయా దోష ప్రాయశ్చిత్తార్థం అతో దేవాది షట్వైష్టమహోమం హోష్యే. అదితేన మన్యస్వ, అనుమతేన మన్యస్వ, సరస్వతేన మన్యస్వ, దేవసవితః ప్రసువా. ఓం అతో దేవా అమంతనో యతో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభిः స్వాహా. ఇదం విష్ణుర్విచక్రమే త్రేధానదధేవదం సమూఢమస్య వాగం సరే స్వాహా. త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభ్యः తతో ధర్మాణి ధారయన్ స్వాహా. విష్ణోః కర్మాణి పశ్యతి గతో వ్రతాని పశ్యసి ఇంద్రస్య యజ్ఞः సఖా స్వాహా. తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూర్యः దివేవ చక్షురాదరగ్ స్వాహా. తద్విప్రాసో విపంచమో జాగ్రవాగం సస్సమింధరే విష్ణోర్యత్పరమం పదగ్ స్వాహా. ఓం భూ స్వాహా, ఓం భవ స్వాహా, ఓం శవ స్వాహా, ఓం భూర్భువ స్వ స్వాహా. అదితేన్మమగ్గుస్తాః, అనుమతేన్మమగ్గుస్తాః, సరస్వతేన్మమగ్గుస్తాః, దేవసవిత ప్రాసావీః. దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. దేవుడు దేవియునదే తెరదీయరే, పువ్వుల దండలు తీసి పువ్వులీయరే. ఒకరి మొఖాలు చూచేరొకరొకరు. కన్నుల నిద్దురదీరా గగ్గన మేలుకొని ఉన్నతి ముఖాలు చూచేరొకరొకరు. పన్నీరందియరే పావడలు నందియరే. పన్నీరందియరే పావడలు నందియరే. గన్నన కాళాంజి దగ్గర బట్టరే. దేవుడు దేవియునదే తెరదీయరే. పువ్వుల దండలు తీసి పువ్వులీయరే. నగవులు నగుకొంట నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు. నగవులు నగుకుంటా నంటున లేచి కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు. తగనత్తాలు చూపరి తతితో బాగాలీయరే. తగనత్తాలు చూపరి తతితో బాగాలీయరే. మొగరు దేర కస్తూరి ఉండలీయరే. దేవుడు దేవియునదే తెరదీయరే. పూల దండలు తీసి పువ్వులీయరే. విద్య కాగిరించుకొంటా ప్రియములే ఆడుకొంటా ఒగ్గిరి రతులకును ఒకరొకరు. బిక్కి కాగిలించుకుంటా ప్రియములే ఆడుకుంటా. ఓం శ్రౌతస్మార్తాదికం కర్మణిహినం ఏన సూత్రిణం తస్మై సమస్త వేదార్థవిదే విఖనసే నమః. అథ భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్యా పరిమితశక్త్యా భ్రియమాణస్య మహాజలోకస్య మధ్యే పరిభ్రమమానానామనేకకోటి బ్రహ్మాండానాం ఏకదమే పృథివ్యప్తేజో వాయువ్యాకాశ అహంకార మహదవ్యక్తాఖ్య సప్తావరణైరావృతే అస్మిన్ మహది బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహ కూర్మానంతాష్టదిగ్గజో పరిప్రతిష్ఠితానాం అతల వితల సుతల తలాతల రసాతల మహాతల పాతాళాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అథో భాగే మహానాలాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫణామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్య అష్టదిక్తంటి శుండాదండోత్తంభితే అమరావతే తేజోపదే సంయమనే రక్షోపదే సింధుపదే గంధవత్యలకావతే యశోపదేత్యష్టదేవ పునే విరాజితే ఇంద్రాగ్నియమ నిరృతి వర్ణవాయుకుబేర ఈశానాఖ్య అష్టలోకబాలక పరిపాలితే లోకాలోకాచలవలయితే లవణేక్షుసురాసర్పిత క్షీర సుప్తోదకాఖ్య సప్తార్ణవ పరివృతే జంభూప్లక్ష కుశక్రౌంచ శాకశాల్మలి పుష్పరాఖ్య సప్తద్వీపద్వీపితే మాహేంద్రమలయ సఖ్య అదృక్షద్వింధ్య పారియాత్రాఖ్య సప్తకుల పర్వత విరాజితే భారతికం పురుష హారీరామృత భద్రాశ్వకేతుకమాలక హిరణ్యకరమణక కురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే ఇంద్రకసేరుతామ్రకభస్తి పున్నాక గంధర్వ సౌమ్యవర్ణ భరతాఖ్య నవఖండానాం మధ్యే భరతఖండే మమ అనేక జన్మసు ఇహ జన్మ నిచాయేతత్ క్షణపర్యంతం బాల్య యౌవన కౌమార వార్ధకే సదహసి ప్రకాశే చ. ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దురితక్షయార్థం దశ పూర్వేషాం దశాపరేషాం మత్వంశ్యానాం మాతృవంశ్యానాం సర్వేషాం పితॄణాం కుంభీపాకలోహిత ధామాతప సంఘాతకాల సూత్రాది వివిధేభ్యో మహాఘోరేభ్యో నరకేభ్యః ఉత్తీర్య తలే సూర్యమండల పర్యంతం కృతరాశేన వర్షసహస్రావసానే ఏకైకతలాపకర్షణ సర్వరాస్య పకర్షణ సంహిత కాలే శ్రీహరిలోకే నివాసచిత్యర్థం త్రిగుణీకృత అగ్నిష్టోమ అతిరాత్రాప్తూర్యామశాంతపణవాజపేయ పౌండరీకాశ్వమేధాధి శతకృత పుణ్యఫలావాప్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సాలోక్య సామీప్య సారూప్య సాయుధ్య పదమితి చతుర్విధ మోక్షఫలసిత్యర్థం అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార స్వరూపస్య శ్రీ భూనీలా సమేత శ్రీ శ్రీనివాస స్వామినః శ్రీ విఖనో మునీంద్రమదానుసారవిర్భృగ్వాదిభిర్మన్వాదిభిర్వశిష్టాదిభిः దివ్య మహర్షిభిः రక్తగుహ్య ధర్మ పురాణ ఇతిహాస కల్పోక్త సకల ఫలాభాప్యర్థం కన్యాదానం కరిష్యే. ఓం అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్రశారంగ కౌమోదకీ నందకస్య శ్రీమతో వైకుంఠ నాయకస్య శ్రీమత్ వైఖానస భగవత శాస్త్ర ప్రయుక్త ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుహేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పరవ్యూహ విభవ అంతర్యామి అర్చావతార రూపస్య శ్రీ మహావిష్ణోః పరబ్రహ్మణో నప్త్రే ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుహేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణ భూషస్య మూల ప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయ కర్మణో క్రియాతి వశాత్ ఉత్పత్తి స్థితిలయ కారణ భూషస్య శ్రీ మహావిష్ణోః పరమాసుదేవ శర్మణః పౌత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుహేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతా నికుట ముకుట మణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయ ఆంగీరస బారహస్పత్య భారద్వాజ త్రయారుహేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ దివ్య పీతాంబరధరాయ దివ్యమాల్యోభి శోభితాయ నిజావతారాయ స్వర్ణగరుడ వాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్య యౌవన స్వభావ లావణ్య తేజో రత్నాకరాయ అఖిల శాఖాధ్యాయినౌ శ్రవణ నక్షత్రే మకర రాసౌ జాతాయ శ్రీ శ్రీనివాస పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామాధర్వణ సకల వేదాధ్యాయిని భార్గవత్స్యమణ ఆప్నవాన్ ఔర్వవేదరమంజారుషేయ ప్రవరాన్విత భార్గవసగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగనా సమ్మోహన సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం అయోనిజాం భృగో సంకల్పతనయాం ఉత్తర ఫల్గుణీ నక్షత్రే కన్యా రాసౌ జాతాయాం శ్రీ శ్రీదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. ఋగ్యజస్సామాధర్వణ సకల వేదాధ్యాయినీం కాశ్యప ఆవత్సారణీ ధ్రువత్రయారుషేయ ప్రవరాన్విత కాశ్యప సగోత్రోద్భవీం సర్వాలంకారవతీం సర్వాంగనా సమ్మోహన సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతీం బహో శ్యామలాంగీం కశ్యప ప్రజాపతేః సంకల్పతనయాం రేవతీ నక్షత్రే మీనరాసౌ జాతాయాం శ్రీ భూదేవీ నామ్నీం ఇమాం కన్యాం దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకచికీర్షయా కన్యాం సాలంకృతాం సాధ్వీం సుశీలాయ సుమేధసేత్ ప్రయతోహం ప్రయచ్చామి ధర్మకామార్థసిద్ధయే విశ్వంభరా సర్వభూతా సాక్షిణ్య సర్వదేవతాః మిమాం కన్యాం ప్రదాస్యామి ప్రీణాతు కమలాపతిః కన్యాదాన ముహూర్త సుముహూర్త అస్తు. ఓం నమో వెంకటేశాయ బ్రహ్మాండనాయకాయ నమో నమః. అదిగో అందమైనటువంటి తిరుమల క్షేత్రంలో స్వామివారి యొక్క బ్రహ్మాండ సంస్థానం ఆలయంలోని చక్కని తిరు కళ్యాణ మండపంలో స్వామివారు తమ నిత్య తిరు కళ్యాణోత్సవ విశేషంగా ఈ వైశాఖ మాసంలో కృష్ణపక్షంతో కూడినటువంటి చక్కని సప్తమి తిథిపూర్వకంగా సాగుతున్న ఈ బృహస్పతి వారం నాడు తమ నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని నిర్వహించుకుంటూ మహాసంకల్పపూర్వకంగా భగవానుడు తమ కన్యాదానం అనేటువంటి కార్య విశేషాన్ని చక్కగా నిర్వహించుకొని మాంగళ్య ధారణాత్మకమైనటువంటి కార్యాన్ని ముందుకు చక్కగా నిర్వహించబోతూ చిరునవ్వులతో స్వర్ణ సింహాసనం మీద చక్కగా కొలువుంటూ కైంకర్య పరులు అందిస్తూ ఉన్నటువంటి విఖనస ముని ప్రోక్తమైన విధానంతో సాగేటువంటి సకల భక్తి ఉపచారం, శక్తి ఉపచారం, ఆగమ ఉపచార విశేషాలను స్వీకరిస్తూ ఉండేటువంటి శుభంకరమైనటువంటి క్షణాలు ఇవి. పరమాత్మగా శక్తిని తనలో దాచుకొని బయటికి ప్రదర్శన చేయకుండా ఉన్నప్పుడు ఆయనను పరమాత్మ అంటారు. అప్పుడు పరమాత్మ ఎంతనో శక్తి అంతే. శక్తి నిరాకారం, బయటకు కనబడదు, సర్వవ్యాపకంగా ఉంటుంది. పరమాత్మ జ్ఞానస్వరూపుడుగా సర్వవ్యాపకుడు. అలా ఇరువురు ఒకరే. అందుకనే పరమాత్మ పరమాత్మలో ఉన్నటువంటి శక్తి లేనటువంటి పరమాత్మ పరమాత్మ కాడు. పరమాత్మకు శక్తి అవసరం, శక్తి జడమంటుంది శాస్త్రం. అటువంటి శక్తి పరమాత్మ సంకల్పానుసారం విశ్వరూపంగా తాను మారుతోంది, విశ్వరూపంగా చూపిస్తోంది పరమాత్మని. అందుకనే శక్తి శక్తిమతో రభేద అని శాస్త్రం యొక్క మాట. శక్తి శక్తిమంతుడి కంటే భిన్నం కాదు. కానీ ఆ శక్తిమంతుడైనటువంటి పరమాత్మ యొక్క ఆదేశానుసారం విశ్వరూపంగా తాను మైండ్ అండ్ మ్యాటర్ అని ఈనాడు చక్కగా విజ్ఞాన శాస్త్రం చెబుతున్న రీతిగా తాను ఇక్కడ విశ్వరూపంగా కనబడుతూ ఉంటుంది. దాన్నే దేశం, కాలం, వస్తువులు, అలాగే దేశకాల వస్తువులలోనే నామం, రూపం, క్రియ, నామరూప క్రియలతో కూడినటువంటి మనం అనుభవిస్తున్న విశ్వమంతా కూడా మనకు ఇక్కడ ఆకాశంలోనే కనబడుతోంది. అందుకని ఆకాశమే బ్రహ్మస్వరూపం అని చక్కగా ఉపనిషత్తులు, వేదాలు తెలియజేస్తుంది. అందుకనే కం బ్రహ్మ, ఖం బ్రహ్మ. ఖం అంటే ఆకాశం అని అర్థం, కం అంటే ఆనందం అని అర్థం. పరమాత్మ యొక్క లక్షణం ఆనందం, పరమాత్మ యొక్క స్వరూపం ఆకాశం. ఆకాశ రూపంగా ఉన్నటువంటిది పరమాత్మలో ఉన్నటువంటి శక్తి. ఆ పరమాత్మనే ఆ శక్తిని సత్శక్తి అంటారు. ఆ సత్శక్తే ఇక్కడ అనేకములైనటువంటి గోళాలుగా, విశ్వంగా మనం అనుభవిస్తున్నటువంటి రూపాల్లో కనబడుతుంది. దానికి సంకేతమే ఇక్కడ సాగుతున్నటువంటి మహాసంకల్పపూర్వకం. మహాసంకల్పంలో దాన్నే వివరించారు. నామరూప క్రియలతో కూడినటువంటి ఆయన యొక్క పరమాత్మ యొక్క శక్తి విస్తరణ ఏదైతే ఉందో అది మనం ఇక్కడ విశ్వరూపంగా లెక్కలేనన్ని కదిలేటువంటి కదలనటువంటి పదార్థాల రూపంలో, ఆ పదార్థాలనంతా అనుభవించేటువంటి జీవుల రూపంలో ఆ పరమాత్మనే ఉన్నాడు. అదిగో అటువంటి స్వామి మాంగళ్య ధారణ చక్కగా నిర్వహిస్తూ ఉన్నారు. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. మాంగళ్యం తంతునానేనా లోకరక్షక హేతవే కంఠే బధ్నామి సుభగే రక్షధ్వం భువనత్రయం. శ్రీదేవీ నమః. మాంగళ్యధారణ ముహూర్త సుముహూర్త అస్తు. ఓం ప్రజాపతి సోమగుం రాజానమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుత అథ సీతా సావిత్రీ మాంగళ్యం తంతునానేన లోకరక్షక హేతవే కంఠే బధ్నామి సుభగే సా జీవ శరదశతం. భూదేవ్యై నమః. మాంగళ్యధారణ ముహూర్త సుముహూర్తో అస్తు. సుప్రతిష్ఠితమస్తు. అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. ఇతరుల వేడుకొంటేనేమి గలదు? అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. ఇతరుల వేడుకొంటేనేమి గలదు? అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. ఆ. మోదముతోనొక మాని మొదల బోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక. మోదముతోనొక మాని మొదల పోసిన నీరు పాదుకొని కొనకెక్కి ఫలించుగాక. ఆదిమూలమగు హరి ఆతుమ సేవించక, ఆదిమూలమగు హరి ఆతుమ సేవించక, ఏ దైవములగన్నానేమి సెలవు? అతడు లక్ష్మీకాంతుడన్నియు నొసగుగాక. ఇతరుల వేడుకొంటేనేమి గలదు? మన్యస్వ సరస్వతే నమన్యస్వ దేవసవిద ప్రసుమా. ఓం అగ్నిరేతు ప్రథమో దేవతానాగం సోऽस्य ప్రజాముచ్యమృత్యుపాశాత్ తదయకం రాజావృణో నిమజ్జనాం యథే జగ్గు స్త్రీ పౌత్రమకన్నరోధాత్ స్వాహా. ఇమం మే వరుణస్రుతిహమమద్యాచమృడయ రామవశ్వరాజకే స్వాహా. తత్వాయామి బ్రహ్మణా వందమాన సదాశాస్తే ఇనమానో హవిర్భిः అహేడమానో వరుణేహ బోదృశకం సమాన ఆయు ప్రమోషి స్వాహా. తన్నో అగ్నే వరుణస్య విద్వాన్ దేవస్య హేడో వయాసతిష్ఠాः యజుష్టో మహ్ని నమస్సోషడానో విశ్వాన్ ద్వేషాగంసి ప్రముక్తిః స్వత్స్వాహా. సత్వన్నో అగ్నే మమ భవతి నేదిష్టో అస్యావసరో వ్యష్టో అవచక్షుణో వరుణకం దదానో వేహమృదీకముదహవో నయేధి స్వాహా. తమగ్నే అయాస్యయా సన్మనసాహితः అయాసన హవ్యమోహిడేజానో దేహిమహేషడ్గ స్వాహా. ఓం భూ స్వాహా, ఓం భవ స్వాహా, ఓం శవ స్వాహా, ఓం భూర్భవ స్వ స్వాహా. అదితేన్వమగ్రస్తాः హనుమదేన్వమగ్రస్తాः సరస్వతేన్వమగ్రస్తాः దేవసవితः ప్రాసామిः. ఓం ఓం భూః భూర్భువస్వరాం అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలా సమేత శ్రీనివాస స్వామినः వైవాహిక మహోత్సవాఖ్యంజకర్మణి ఔపాసనాగ్నౌ లాజహోమం హోష్యే. అదితేన మన్యస్వ హనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవితः ప్రసుభా ఇమాన్ లాజానామిత్యభిఘార్యాం. ఓం ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం యయన్నార్యుబభ్రూతేగ్నౌ లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేధంతాం జ్ఞాతయో మమ స్వాహా. ఉదాయుషాస్త్వాయుషో దోషధీనాగుం రసేనోత్పజ్జన్యస్య సుష్మేణోధస్తామృతాగుం అను విశ్వాబుదత్మయా వయం ధారాబుదన్యా ఇవా అతిగాహే మహిద్విషः. ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం యయన్నార్యుబభ్రూతేగ్నౌ లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేధంతాం జ్ఞాతయో మమ స్వాహా. ఇమాన్ లాజానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సంవననాం తదగ్నిరనుమన్యతాం యయన్నార్యుబభ్రూతేగ్నౌ లాజానావపంతి దీర్ఘాయురస్తు మే పతిరేధంతాం. జ్ఞాతయో మమ స్వాహ. ఓం భూస్వాహ ఓం భవస్వాహ ఓం సమస్వాహ ఓం భూర్భవస్వాహ. అదితేన్మమగ్రస్తాః అనమదేన్మమగ్రస్తాః సరస్వనేన్మమగ్రస్తాః దేవసవితః ప్రాసామిః. అస్య దేవదేవस्य భగవతో నారాయణస్య శ్రీ భూనిలాసమేత శ్రీనివాస స్వామినः వైవాహిక మహోత్సవాఖ్యం జగన్మణి ఔపాసనాగ్నో సర్వప్రాయశ్చిత్తార్థం మతో దేవాదిషట్మైష్టం హోమం హోష్యే. అదితేన మన్యస్వ అనమదేన మన్యస్వ సరస్వదేన మన్యస్వ దేవసవిత పృథువా. ఓం అతో దేవా అవంతనో యతో విఘ్నవిచక్రమే పృథివ్యా సప్తధామభిः స్వాహ. ఇదం విఘ్నవిచక్రమే త్రేధా నదధే పదం సమూఢమస్య భాగం సురే స్వాహ. త్రీణి పదా విచక్రమే విష్ణుర్గోపా అదాభ్యः తతో ధర్మాణి ధారయన్ స్వాహ. విష్ణోః కర్మాణి పశ్యతి గతో వృతాని పస్పశే ఇంద్రస్య యత్య సఖా స్వాహ. తద్విష్ణోః పరమం పదకం సదా పశ్యంతి సూర్యः దివి విచక్షుణాచరగ్గ స్వాహ. తద్విప్రాసోపి పుణ్యమో జాగ్రభాగం సస్సమింధతే విష్ణోర్యత్ర మం పదగ్గ స్వాహ. ఓం భూ స్వాహ ఓం భవ స్వాహ ఓం శుభ స్వాహ ఓం భూర్భవ శుభ స్వాహ. అదితేన్మమగ్రస్తాః హనుమతేన్మమగ్రస్తాః సరస్వతేన్మమగ్రస్తాః దేవసవిదప్రాసామీః. అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రీయపదే పురుషోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రీ భూనిలాసమేత శ్రీనివాస స్వామినः వైవాహిక మహోత్సవాఖ్యం జగన్మణి ఔపాసనాగ్నో కర్మధాత్పుణ్యార్థం ఉపరిష్టాదంత హోమం హోష్యే. అదితేన మన్యస్వ అనుమతేన మన్యస్వ సరస్వతేన మన్యస్వ దేవసవిత ప్రసవా. ఓం యతస్య కర్మణోతిరేరజం యత్వాన్యోనమహాకరం అగ్నిష్టస్విష్టకృద్విద్వాన్ సర్వగ్రస్విష్టకమధురంగరోతు స్వాహ. అగ్నయే స్విష్టకృతే హుతహుతాహుతేనాంకామానాగం సమర్థయిత్రే స్వాహ. అగ్నయే స్వాహ అగ్నయే నాదాయ స్వాహ అగ్నయే నవతయే స్వాహ ప్రజాపతయే స్వాహ ఇంద్రాయ స్వాహ విశ్వేభ్యో దేవేభ్య స్వాహ సర్వాభ్యో దేవతాభ్య స్వాహ. సర్వత్రైవాదిష్టకం సర్వత్రైవానాదిష్టం దేవతమస్మై స్వాహ. అగ్నయే స్పృష్టకృతే స్వాహ. వాస్తుపదే నమో వాస్తుపతయే స్వాహ. యన్మ ఆత్మనో మిందాభూదగ్నిస్తత్పునరः జాతమేధావిదర్శని స్వాహ. పునరగ్నిచక్షుర్ధాత్మరేంద్రో బృహస్పతిः పునర్మే అస్మినాయమంచుక్షరాదత్తమక్షో స్వాహ. ఇష్టేభ్య స్వాహ పచరనిష్టేభ్య స్వాహ భేషరందృష్ట్యై స్వాహ కృత్యై స్వాహ దౌరాధ్యై స్వాహ దేవీభ్య స్వాహ తనూభ్య స్వాహ వృద్ధ్యై స్వాహ సమృద్ధ్యై స్వాహ సర్వసమృద్ధ్యై స్వాహ. ఏధోస్యేదశేమహి స్వాహ సమిదశి తేజోషి తేజోమయ స్వాహ. యమస్య ధీమహి మృత్యోర్మే బాహి స్వాహ. సూర్యస్య ధీమహి చక్షుర్మే బాహి స్వాహ. సోమస్య ధీమహి చిత్తం మే బాహి స్వాహ. వాయోర్ధీమహి ప్రాణాన్మే బాహి స్వాహ. బ్రహ్మణో ధీమహి బుద్ధిం మే బాహి స్వాహ. సప్తదే అగ్నే సమిత సప్త దిక్వా సప్తఋషి సప్తధామ ప్రజాని సప్తహోత్రా సప్తధాత్మా యదంతి సప్తయో నీరామృత్వా కృతేన స్వాహ. ప్రతధాన విద్వాన్ నష్టభృతేన పూర్ణమాహుతింజహోమి మనసా ప్రజాపతయే స్వాహ. అగ్నిర్భుక్తం వేదర్భుక్తం జౌర్భుక్తం పృథివీభుక్తం వోషతి వనస్పతి గంధర్వాప్తరసశ్చేమ భుక్తం అగ్నిజీర్ణం వేదజీర్ణం ద్యౌర్జీర్ణం పృథివీ జీర్ణం వోషతి వనస్పతి గంధర్వాప్తరసశ్చేమ జీర్ణం సమందాం పరిహర హవిషా కృతేన సమాదిత్యేరవసభిः సమ్మరుద్భిः సమింద్రేణ విశ్వేభిర్దేవేభిరంతాం దివ్యం నభో గచ్చత యత్ స్వాహ. ఆద్యశేషం ఇంద్రాయ జుహోమి స్వాహ. అగ్నిస్తృప్యదో వేదస్తృప్యదో ద్యౌస్తృప్యదో పృథివీతృప్యదో బ్రహ్మాద్యాస్తృప్యంతాం వోషధి వనస్పతి గంధర్వాప్తరసశ్చేవ తృప్యంతాం మే దక్షిణద పితరపితామహ ప్రపితామహాశ్చాక్షయ్యమస్తృప్యంతాం అదితేన్మమగ్రస్తాः నమదేన్మమగ్రస్తాः సరస్వతేన్మమగ్రస్తాः దేవసవిదప్రాసామీः. ఆవాహన దేవతాభ్యో నమః. యదా సం యదా స్థానం ప్రవేశయామి పవిత్రమసి పూర్ణమసి పూర్ణం మే భూజా స్వాహ. సదసి సన్మే భూజా స్వాహ. సర్వమసి సర్వం మే భూజా స్వాహ. అక్షరమక్షరే అక్షితమసి మమే క్ష్యేష్ఠాः వరిష్ఠాగహ్వరేష్ఠో బ్రహ్మచో అపావధీన్ త్వేషం వచో అపావధీగ స్వాహ. ఊర్ధ్వం యజ్ఞం నగిదం మాజేక్వర్తమత్ర మేధామష్మన్ పృథివ్యా దివో మా విష్ణుపతమా పృథివ్యా స్వాహ. పశ్చిమతः పరిధిమపణయా దక్షిణతः పరిధిమపణయా ఉత్తరతः పరిధిమపణయా పశ్చిమతో విష్ణోः సదనమసి దక్షిణతో విష్ణోः సదనమసి ఉత్తరతో విష్ణోः సదనమసి ప్రాత్యాం విష్ణోः సదనమసి సర్వానన్యాన్ పరసమూక్యా గ్రంథీన్ విసృజ్య అర్భిప్రోక్ష్య ఆప్యాయంతామితి జుహోతి. ఆప్యాయంతామాపమోషధయో మరుతాం పృషతయస్థితిమం గచ్చతతో నో వృష్టిమేరయ స్వాహ. శుద్ధ్యంతాం దేవసదనం శుద్ధ్యంతాం దేవసదనం. भूतिस्मातेर्लभते नित्यकं सर्वयज्ञकृतं भवेत्। अग्निमारुतयो भूतिः आदित्यः सोमो नमः। त्रयायुधं जमदग्ने कश्यपस्य त्रयायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषम्। दीर्घायुत्वाय बलाय शताय शतं च वर्चसे त्रयायुषम्। आपोहिष्ठामयो भवस्तानपूर्ते तथातन महेरणाय चक्षसे यो पश्चिमतमोरसस्तस्य भारिगते हनः उशतीर्व मादनः तस्मा अरङ्गमामवो यस्य क्षया जन्मधा आपोचन यथा जनः। यत्तेऽग्ने तेजस्तेनाहं तेजस्वी भूयासं यत्तेऽग्ने वर्चस्तेनाहं वर्चस्वी भूयासं यत्तेऽग्ने हरस्तेनाहं हरस्मी भूयासं मयमेधां मय प्रजां मयग्निस्तेजो मयमेधां मय प्रजां मयेन्द्र इन्द्रयं तथा मयमेधां मयि प्रजां मय सूर्यो भ्राजो तथा तो मन्त्रहीनं क्रियाहीनं भक्तहीनं हतासनाय करन्तमया देव परिपूर्णं ततस्ते प्रायश्चित्तान्यशेषाणि होमक्रमात्मकानि वेदानि शेषावशेषाणां कृष्णानुस्मरणं परं कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावान् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि। ब्रह्मणे नमः सोमाय नमः पुनःपात्रिख्यातमणिं समर्पयामि। ब्रह्मणे नमः सोमाय नमः यथासुखं यथास्थानं प्रवेशयामि। अग्निपुरुषाय नमः आज्योपहारं निवेदयामि गुडोपहारं निवेदयामि। अग्निपुरुषाय नमः सर्वोपचारान् समर्पयामि। भगवत्समारोपणं सर्वं श्री श्रीनिवासार्पणमस्तु। यज्ञेश्वराय नमः यथासुखं यथास्थानं प्रवेशयामि। शोभनार्थं क्षेमाय पुनरागमनाय च। ఓం నమో వెంకటేశాయ. కళ్యాణాద్భుతగాత్రాయ కామితార్థప్రదాయినే శ్రీమద్వేంకటనాథాయ శ్రీనివాసాయ మంగళం. కళ్యాణవంతమైనటువంటి సగుణ సాకార సచ్చిదానంద దివ్యదేహంతో స్వామివారు స్వయంగా తిరుమల గిరుల మీద తాము ప్రత్యక్షమై కొలువున్నటువంటి వారై అందరికీ ఆనందాన్ని అందిస్తూ స్వామివారు తనను ఉపాసించిన ప్రేమైక స్వరూపిణిగా భావించేటువంటి గోదాదేవి తనను చక్కగా కీర్తించినటువంటి వారణమాయర పాసుర విశేషం అనుసంధానం చేస్తుండగా జియంగారు ప్రతినిధులు కొబ్బరికాయలు దొల్లించడం అనేటువంటి చక్కని ఆ సాంప్రదాయకమైనటువంటి విశేషాన్ని నిర్వహించుకొని గోదాదేవి యొక్క దివ్య జీవన వైభవాన్ని చిరునవ్వులతో గుర్తు తెచ్చుకున్నారు స్వామివారు. అదిగో తాము ధరించినటువంటి అద్భుతమైన దివ్యమైనటువంటి ఆ పవిత్రవంతమైనటువంటి ఆ దివ్య కళ్యాణమాలను సాక్షాత్తు శ్రీ రమణీమణి మహాలక్ష్మి వారి కంఠసీమకు అందించారు. ఆ తల్లి ప్రియంగా దానిని స్వీకరించి చిరునవ్వులతో ధరించి తిరిగి మిక్కిలి ప్రేమభావంతో భగవానుని సంకల్పానుసారం శాస్త్రమర్యాదానుసారం స్వామివారి కంఠసీమకే చక్కగా సమర్పించారు కళ్యాణమాలను. అదిగో భగవానుడు చక్కగా ఆ పవిత్రవంతమైనటువంటి పుష్పాల చేత కూర్చినటువంటి ఆ దివ్యమాలను మరో దివ్య దేవేరిగా ఉన్నటువంటి ఆ రమణీమణి భూరమణి శ్రీ భూమహాలక్ష్మి వారికి అందివ్వగా ఆ తల్లి ప్రియంగా దాన్ని ధరించి చిరునవ్వులతో మిక్కిలి సంతోషంగా తిరిగి తమ హృదయ నాయకుడైనటువంటి ఆ భగవానునికి వెంకట నాయకుడుగా సుప్రసిద్ధమైనటువంటి ఆ వైకుంఠ నాయకుని కంఠసీమకు చక్కగా ఆ కళ్యాణమాలను అందించారు. సమస్త భక్తులు కరతాళ ధ్వనులతో రెండు చేతులు జోడించి ఆ భగవానునికి నమస్కరిస్తూ గోవింద నామస్మరణపూర్వకంగా స్వామివారిని కీర్తిస్తూ ఆ భగవంతుని యొక్క ఆశీస్సులను అందుకుంటుండగా అదిగో అమ్మలు ఇరువురు కూడా భక్తుల కరతాళ ధ్వనుల మధ్య చక్కగా స్వామివారికి ఇరువైపులా చేరారు. భగవానుడు ఆ ఇరువురిని తన అక్కున చేర్చుకొని శాస్త్ర మర్యాదానుసారం ఆ అక్షతారోపణం అనేటువంటి అక్షతారోపణ కైంకర్యాన్ని పిడికిట తలంబ్రాల అన్నమయ్య కీర్తనతో చక్కగా అందుకుంటూ విశ్వాన్ని ఆశీర్వదిస్తున్నారు. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి.